కొమ్మవరపు విల్సన్ రావు గారి కవిత నవ్వు పూల వనమొకటి. ఈ కవిత మనం దినపత్రికలో అచ్చయింది. కవితా పఠనం రాజేశ్వరరావు లేదాళ్ళ. నవ్వు పూల వనమొకటి. నవ్వుల విత్తనాలు నాటిన వసంతం లాంటి పూలవనమొకటి కావాలి నాకు. చిన్నారి పాదం మోపినట్లు ఆ నేల పవిత్రం కావాలి. అమ్మ చూపుల వెన్నెల పూత వనంలో విరబూయాలి. తీరని దాహంతో నెర్రెలిచ్చిన నల్లరేగడి నేలపైన కరుణ కన్నీటి ధారలు కురిపించి అది ఆశల చిగుళ్ళు తొడగాలి. కన్న తల్లి కళ్ళలో కనిపించే అలకలు లేని అమాయక కాంతిలా గుండెలో పదిలంగా ఉన్న స్వచ్ఛమైన ఆనందం వెల్లివిరియాలి. నవ్వు పువ్వుగా వికసించే క్షణం వరకు ఓర్పుతో వేచి ఉండాలి. ప్రపంచ గ్రంథాల సారమంతా కలిపి అన్ని మతాల ఏకత్వాన్ని చాటి కుల మత భేదాలు లేని మానవత్వపు నవ్వు పువ్వులు పరిమళించాలి. స్వచ్ఛమైన నవ్వుల జలం సేవించి అజ్ఞానపు కలుపు ముక్కలు తీసేసి జ్ఞానపు పరిమళాన్ని వెదజల్లాలి. నాకు నవ్వుల పూలవనం కావాలి. అది కేవలం పూలవనం మాత్రమే కాదు, మానవత్వం మరిచిపోని బంధాలకు ప్రతీకైన వనం కావాలి. మానవ బంధాల విలువలని మరువని మధుర పరిమళాలతో నిత్యం పరిమళించే నవ్వుల పూలవనం ఒకటి కావాలి నాకు.